네 여러분 안녕하세요 자 in this video we are trying to memorize korean words by word chain game ok 사과 과일 일본 사과 과일 일본 사과 apple 과일 fruit 일본 japan 포도 도시 시작 포도 도시 시작 포도 grape 도시 city 시작 start beginning 가구 구두 두통 가구 구두 두통 가구 furniture 구두 leather shoes 두통 headache ok 사과 과일 일본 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 포도 도시 시작 다음은 가구 구두 두통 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 시작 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 시티 도시 스타트 비기닝 시작 포니처 가구 레더 슈즈 구두 헤데이크 두통 사과 과일 1번 포도 도시 시작 가구 구두 두통 사과 과일 1번 포도 도시 시작 가구 구두 두통 네 여러분 수고하셨습니다 화이팅